హలో అండి. ఈరోజు గొంతుకులో కఫం ఉండి దగ్గుగా ఉంటుంది కదా, అలాంటప్పుడు టీని ఇలా తయారు చేసుకొని తాగితే వెంటనే తగ్గిపోతుంది. చాలా రిలీఫ్ ఇస్తుందండి. అది ఎలా తయారు చేసుకోవాలో తెలుసుకునే ముందు రచనశ్రీ క్రియేషన్స్ యూట్యూబ్ ఛానల్కి మీ అందరికీ స్వాగతం అండి. ఇంతవరకు నా ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. నచ్చితే లైక్ చేయండి. ఎవరికైనా ఉపయోగపడుతుంది అనిపిస్తే షేర్ చేయండి. ఫాలో మై ఛానల్ ఫర్ హెల్దీ అండ్ హ్యాపీ లైఫ్ అండి. ముందుగా ఒక గిన్నె పొయ్యి మీద పెట్టి పొయ్యి వెలిగించి ఒక గ్లాసుడు పాలు వేసేసేయండి. అందులో ఒక స్పూన్డు టీ పొడి వేసేసేయండి. అలాగే పటికీ బెల్లం అండి, ఇది తీపిగా ఉంటుంది. దాన్ని ఒక ముక్క ఇలా మెత్తగా కొట్టేసుకొని అందులో వేసేసేయండి. అలాగే అల్లము 1 ఇంచ్ వరకు కూడా తీసుకోండి. 1/2 ఇంచ్ అయినా సరిపోతుంది. మీరు ఘాటు తట్టుకోగలరు అనుకుంటే 1 ఇంచ్ తీసుకొని శుభ్రంగా దంచేసి ఆ పాలల్లో వేసేసేయండి. వేసేసి బాగా మరగనియండి. మరిగినప్పుడు ఇలా కలుపుతూ ఉండాలండి, ఎందుకంటే అడుగు అంటుకోకూడదు. అలాగే బాగా మరిగితే దాని ఫ్లేవర్ కూడా చాలా బాగుంటుంది. అల్లం ఫ్లేవర్ కూడా మా పాలకి బాగా పడుతుంది. బాగా మరిగిన తర్వాత ఒక కప్పులోకి వడకట్టేసుకోండి. వడకట్టుకొని తాగేయడమేనండి. ఇలాగ రోజుకి 2 సార్లు చేస్తే ఒక 2 రోజుల్లో అసలు కంప్లీట్గా రిలీఫ్ని ఇచ్చేస్తుందండి. ఈ టైంలో స్వీట్లు కానీ షుగర్ కానీ అస్సలు తీసుకోకూడదండి. నా వీడియో మీ అందరికీ నచ్చిందని అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి. మరో మంచి వీడియోతో మళ్ళీ కలుద్దామండి. ధన్యవాదములండి.